คนเฮาเกิดเพราะว่าคิดถึงมื้อวานเด้อ เข้าใจบ่ล่ะ บ่มีผู้ใดคิดถึงมื้ออื่นเลยดอก มันบ่ทันเกิด มีแต่เอาสัญญามาเกิดเบิดละไปก็เลย เห็นบ่ ว่าขันธ์ห้านี่เป็นกรรมเก่า ขันธ์ห้าเป็นภาชนะรองรับกรรมเก่า เจ็บปวดแสบร้อน อายุสั้น อายุยืน อายุหยังก็แล้วแต่ เพราะว่าสิ่งที่เฮาเฮ็ดไว้แล้วในอดีต เฮ็ดอันใดไว้ เฮาก็ได้อันนั้น รูปร่างหน้าตาเจ้าสิบูบี้ รูปร่างหน้าตาเจ้า เห็นบ่ บางคนเกิดมาเป็นตาขี้เดียดก็ยังมีเนาะ ก็เจ้าของก็ทำความน่ารังเกียจใส่ผู้อื่นก่อน นะ ทุกอย่างล้วนแล้วแต่เจ้าของเฮ็ดเองเบิดเด้ มันบ่ได้เฮ็ดให้ ถ้ารังเกียจเขา หาวิธีกลั่นแกล้งเขา เฮ็ดเขาเสียโฉม ว่าซั่น จั่งซี้ ตัวเองก็พ้นจากครุกรรมอันหนัก จักบ่นี่ มาเกิดเป็นคนนี่เป็นเศษกรรมของมัน กับหน้าตาเป็นตาขี้เดียดเนาะ นั่นแหล้ว ก็เพราะว่าความคิดนี่เด้ปรุงแต่งให้มันเป็น จักบ่ล่ะ เวลาเฮาเครียดคนนั้นคนนี้ ไปส่องกระจกเบิ่งเด้อ ตาแดงแน่หยังแน่ สูนสั่นเซ็นไปเด้ นั่นแหละ อัตตาตัวตนมันสูนขึ้น เห็นบ่ล่ะ ความคิดปรุงแต่งขึ้นมาเด้ นั่นแหละเอิ้นว่าทิฏฐุปาทาน ความคิดที่ปรุง